ค่ะ กัญญารัตน์มาเล่ามาบอกว่ากัญญารัตน์กับลอนนี่ ดีเดอเกิกค่ะ ก็สนิทกับลุงเล แล้วก็สนิทกับครอบครัวลุงเล เพราะช่วงที่กัญญารัตน์มาอยู่ใหม่ๆ ก็รู้จักลุงเล ลุงเลก็เป็นคนที่เฮ็ดงาน บ่มีเวลาวันหยุดวันเสาร์อาทิตย์ เพราะลุงเลทำงานให้กับค่ายนักร้องดัง ก็สิบ่มีเวลาหยุดวันเสาร์วันอาทิตย์ กัญญารัตน์กับลอนนี่ ดีเดอเกิกก็เป็นฝ่ายไปเยี่ยมลุง แล้วก็มีท้องน้องคนแรกก็คือน้องทองเมย์ ก็สิได้คลุกคลีกับลุงในช่วงที่ตั้งท้อง ก็ได้คลุกคลีกับลุง แล้วก็มื้อที่กัญญารัตน์ก็สิคลอดน้อง กัญญารัตน์ได้ไปเบิ่งหนังเรื่องทอมครูซแสดง แล้วก็กลับขึ้นมาบ้านลุง ลุงก็สิเป็นคนเตรียมอาหารไว้รอคอยอยู่แล้ว ก็กลับมาทานอาหาร แล้วก็กัญญารัตน์ก็สิคลอดน้องมื้อนี้ล่ะค่ะ ก็คลอดน้อง แล้วก็ลุงก็ได้พาไปหาหมอ แล้วก็พาไปโรงพยาบาลทัน ก็คือลุงเลเป็นคนที่พากัญญารัตน์ไปโรงพยาบาลจ้า